잠시 숨을 크게 한번 들이마셔 보세요. 흐 하고 내뱉는 숨에 오늘 하루의 고단함도 함께 실어보내시고요. 어서 오세요. 참 잘 오셨습니다. 세상은 자꾸만 빨리 가라고 등을 떠밀지만 여기 이 시간만큼은 시계추도 잠시 멈춰서서 쉬어가는 곳입니다. 혹시 오늘 거울 속에 내 모습이 조금은 지쳐 보이진 않으셨나요? 남들은 다 곧게 뻗어나가는 것 같은데 나만 혼자 뒤처지거나 굽어있는 것 같아 마음 한구석이 서늘하진 않으셨는지요? 우리는 인생도 저 산의 나무들과 참 많이 닮았습니다. 어떤 나무는 하늘 무서운 줄 모르고 곧게 뻗어 올라가지만 어떤 나무는 바위 틈에 끼어 제 몸을 비틀며 겨우겨우 살아남기도 하죠. 그런데 말입니다. 사람들은 모릅니다. 진짜 기쁜 향기는 그 굽이진 나무의 마디마디에서 나온다는 사실을요. 오늘은 저 깊은 강원도 어느 산골 아무도 거들떠보지 않던 굽은 소나무의 이야기를 들려드리려 합니다. 남들에게는 쓸모없다 손가락질 받았지만 결국 그 산을 끝까지 지켜낸 건 바로 그 못생긴 나무였다고 하네요. 이 이야기가 끝날 때쯤이면 여러분의 마음속에도 반짝이는 황금 깃털 하나가 내려앉기를 바랍니다. 자, 이제 저와 함께 안개자욱한 옛날 그 숲속으로 천천히 걸어가 보실까요? 자, 이제 안개를 헤치고 깊은 산골짜기로 더 깊숙이 걸어가 볼까요? 사람의 발길이 닿지 않는 험준한 바위 능선 위, 그곳에 우리 이야기의 주인공이 살고 있습니다. 하늘은 높고 푸른데 유독 그곳의 땅은 척박했지요. 흙 한 줌 제대로 쥐어지지 않는 단단한 바위 틈바구니, 그 좁고 어두운 틈 사이로 아주 작은 씨앗 하나가 날아와 자리를 잡았습니다. 다른 씨앗들은 기름진 땅에 내려앉아 쑥쑥 키를 키울 때 이 작은 소나무 씨앗은 살기 위해 바위를 뚫어야만 했습니다. 부드러운 흙 대신 차가운 돌덩이를 안고 자라느라 나무의 몸뚱이는 옆으로 휘어지고 마디마디는 용의 등껍질처럼 거칠게 갈라지며 뒤틀려 버렸지요. 세월이 흘러 숲은 울창해졌습니다. 주변에는 하늘을 찌를 듯 곧게 뻗은 금강송들이 위세를 떨치고 있었죠. 그들은 해가 뜰 때마다 서로의 키를 재며 으쎄댔습니다. 보아라, 내 몸통은 이리도 곧고 매끄러우니 훗날 대골의 기둥이 되겠지? 나는 아마 임금님의 정사를 돌보는 석가래가 될 거야. 그러다 시선이 땅바닥을 기듯 굽어있는 작은 소나무에게 닿으면 그들은 약속이라도 한 듯 혀를 찼습니다. 치치, 너는 나무로 태어나서 어찌 그리 모양새가 흉하냐? 목수들이 네 곁을 지나가도 눈길 한번 주지 않겠구나. 너는 그저 산의 수치요 땔감조차 되지 못할 가련한 존재로다. 비웃음 섞인 바람이 불어올 때마다 굽은 소나무는 아무 말도 하지 않았습니다. 그저 자신의 비틀린 몸을 더 낮게 숙일 뿐이었지요. 하지만 여러분, 아시나요? 나무가 굽어 자란 곳은 못나소가 아니었습니다. 깎아지른 절벽 위에서 불어오는 매서운 칼바람을 온몸으로 받아내며 기어코 살아남으려다 보니 몸이 그렇게 휘어버린 것이었지요. 비가 오나 눈이 오나 굽은 소나무는 혼자였습니다. 친구도 없고 알아주는 이도 없었지요. 긴 밤 달빛만이 그의 거친 껍질을 어루만져 줄 때면 소나무는 생각했습니다. 나는 왜 이리도 뒤틀린 모습으로 태어났을까? 나도 저들처럼 곧게 뻗어 화려한 세상으로 나가고 싶었는데.
고독은 소나무의 뿌리를 더 깊게 만들었습니다. 위로 자랄 수 없으니 그는 보이지 않는 땅 밑으로 더 깊은 바위 속으로 자신의 생명력을 밀어넣었지요. 겉모습은 초라해 보일지 몰라도 그 속에는 수십 년간 응축된 단단한 의지가 나이테마다 촘촘히 새겨지고 있었습니다. 우리네 인생도 그렇지 않습니까? 남들 보기에 화려한 성취가 없을지라도 남모를 눈물과 고통을 견디며 쌓아온 세월은 결코 헛되지 않습니다. 그저 남들과 방향이 조금 다를 뿐 당신도 이 소나무처럼 세상에서 가장 단단한 뿌리를 내리고 있는 중일지도 모르니까요. 그렇게 고요하던 숲에 어느 날부터인가 이상한 기운이 감돌기 시작했습니다. 하늘은 핏빛으로 물들고 산짐승들은 겁에 질려 어디론가 숨어버렸지요. 곧고 잘난 나무들은 그저 날씨가 조금 구줄 뿐이라며 여전히 거드름을 피웠지만 땅밑 깊은 곳까지 부리를 뻗고 있던 굽은 소나무는 느낄 수 있었습니다. 이제껏 본 적 없는 거대한 시련이 이 숲을 향해 다가오고 있다는 사실에 말이죠. 과연 이 고요함 뒤에는 어떤 폭풍이 기다리고 있을까요? 굽은 소나무의 진가가 드러날 그 순간을 향해 우리는 한 걸음 더 들어가 봅니다. 고요함은 폭풍 전야의 그림자였습니다. 갑자기 하늘이 뒤집히듯 검은 구름이 산맥을 집어삼켰고 한낮인데도 밤처럼 어두워졌습니다. 그리고 이내 작대기 같은 장대비가 쏟아지기 시작했죠. 평소 으스대던 고든 소나무들은 당황했습니다. 키가 너무 컸던 탓에 휘몰아치는 돌풍을 온몸으로 받아내야 했으니까요. 우두둑하는 비명과 함께 수십 년을 버텨온 굵은 가지들이 꺾여나갔습니다. 하지만 우리의 구부러진 소나무는 달랐습니다. 그는 이미 평생을 낮은 자세로 살아왔기에 바람의 길을 알고 있었지요. 거센 바람이 불어오면 몸을 더 낮게 굽혀 흘려보냈고 비틀린 마디마디로 충격을 분산시켰습니다. 남들이 흉측한 곡선이라 비웃었던 그 몸매가 사실은 폭풍을 견뎌내기 위한 가장 완벽한 설계였던 셈입니다. 그 아수라장 속에서 어디선가 가냘픈 기명소리가 들려왔습니다. 소나무의 낮은 가지 사이로 날개가 꺾인 채 추락하는 작은 새 한 마리가 보였습니다. 온몸이 젖어 파르르 딸고리는 그 새는 화려한 빛을 잃어버린 채 죽음을 기다리고 있었죠. 주변의 잘난 나무들은 제 몸 하나 건사하기 바빠 그 작은 생명을 외면했습니다. 내 가지가 꺾일 판인데 저 미천한 새 따위가 무슨 상관이냐 며 고개를 돌렸죠. 그때였습니다. 구부러진 소나무가 자신의 거칠고 뒤틀린 가지를 더 넓게 펼쳤습니다. 비바람을 막아줄 수 있는 가장 깊숙한 굴곡 안으로 그 새를 끌어안았죠. 소나무의 거친 껍질은 차가웠지만 그 속에 품은 바위 틈에서 길러온 생명의 온기로 가득했습니다. 괜찮다. 조금만 참으렴. 내가 이 바람을 다 막아주마. 굽은 나무는 제 몸이 찢어지는 고통 속에서도 새를 품은 가지만큼은 단단히 고정했습니다. 긴 밤이 지나고 거짓말처럼 해가 떠올랐습니다. 숲은 처참했습니다. 기세등등하던 고든 나무들은 뿌리째 뽑히거나 허리가 잘려나갔죠. 하지만 굽은 소나무는 비록 잎끝이 상하고 몸에 생채기가 났을지언정 당당히 그 자리를 지키고 있었습니다. 그때 소나무의 품 안에서 쉬던 작은 새가 기지개를 켜며 날아올랐습니다. 그런데 놀라운 일이 벌어졌습니다. 새가 날개를 한 번 휘저을 때마다 눈부신 비취색 안개가 뿜어져 나왔고 새는 어느덧 거대한 신령의 사자로 변해 있었습니다.
고맙구나, 이름 없는 나무여. 모두가 자신만 생각할 때 너는 그 아픈 몸으로 나를 지켜주었구나. 네가 겪은 고통의 흔적을 이제 내가 빛으로 바꾸어 주마. 새가 소나무를 3번 돌고 하늘로 사라지자 소나무의 비틀린 마디마다 황금빛 깃털이 돋아나기 시작했습니다. 햇빛을 받을 때마다 눈이 부셔 똑바로 쳐다볼 수도 없는 세상에서 가장 아름다운 황금소나무로 거듭난 것이지요. 이제 숲의 풍경은 완전히 바뀌었습니다. 제목을 찾아 산을 오르던 목수들은 꺾여버린 고든 나무들을 보며 혀를 찼지만 황금빛으로 빛나는 굽은 소나무 앞에서는 무릎을 꿇었습니다. 오, 신령한 나무여, 우리가 그동안 당신을 몰라봤습니다. 아무도 거들떠보지 않던 상차트성이 굽은 나무가 이제는 모든 이의 소원을 들어주는 마을의 수호신이 되었습니다. 여러분, 인생의 폭풍우가 몰아칠 때 우리는 왜 나만 이렇게 힘들까 원망하곤 합니다. 하지만 기억하세요. 그 폭풍을 견디며 누군가를 품어준 당신의 굽은 등 뒤로 조용히 황금 깃털이 자라나고 있을지도 모른다는 사실을요. 세상이 주는 삼천은 결국 당신이 가장 빛나는 존재로 만드는 훈장일 것입니다. 기적은 소문보다 더 빨리 번져나갔습니다. 이제 산 아래 마을 사람들에게 이 소나무는 더 이상 못생긴 나무가 아니었습니다. 사람들은 험한 산길을 마다하지 않고 올라와 굽은 소나무의 단단한 밑동에 손을 얹고 기도를 올렸지요. 부디 우리 아이들이 이 나무처럼 어떤 비바람에도 꺾이지 않는 단단한 마음을 갖게 해주세요. 신기한 일은 그뿐만이 아니었습니다. 소나무가 품었던 그 황금 깃털의 빛이 온 산에 퍼지자 베어나갔던 나무들의 그루터기 옆으로 새로운 싹들이 돋아나기 시작했습니다. 굽은 소나무는 그 어린 나무들에게 자신의 비틀린 몸으로 그늘을 만들어주고 바람막이가 되어주었지요. 수백 년의 세월이 흐르는 동안 그는 숲의 어른이자 산의 주인이 되었습니다. 여러분, 예부터 전해오는 말 중에 굽은 나무가 선산을 지킨다는 말이 있습니다. 곧고 잘생긴 나무들은 먼저 베어 제목으로 쓰이지만 못생기고 굽은 나무는 그 자리에 끝까지 남아 조상의 무덤을 지키고 마을 사람들의 쉼터가 되어준다는 뜻이지요. 어쩌면 우리 인생도 똑같을지 모릅니다. 젊은 날의 패기와 화려함은 금방 지나가고 남는 것은 세월에 깎이고 굽어진 우리의 거친 손등과 깊게 팬 미소 주름뿐일지도 모릅니다. 하지만 그 주름 하나하나가 사실은 누군가를 품어주었던 사랑의 흔적이고 폭풍우를 견뎌낸 승리의 기록입니다. 그러니 혹시 지금 거울 속의 내가 조금 초라해 보인다면 스스로에게 이렇게 말해주세요. 나도 참 잘 버텨왔구나. 나도 저 굽은 소나무처럼 누군가에게는 가장 든든한 휴식처였구나 하고 말입니다. 오늘 제가 준비한 이야기는 여기까지입니다. 긴 시간 동안 이 숲속 이야기에 귀 기울여 주셔서 참 고맙습니다. 오늘 밤은 당신의 그 귀한 꿈속에도 눈부신 황금 깃털 하나가 내려앉기를 바랍니다. 오늘도 기억되는 하루가 되세요. 당신은 존재만으로도 이미 충분히 아름다운 사람입니다. 음악은 끝까지 들으시면서 편안하게 영상 마무리해 보세요. 감사합니다.